거지? 빵떡 TV 친구들 안녕. 알쏭달쏭 오따 퀴즈 나갑니다. 이게 살이 찌면 코골이를 할 수 있대요. 이게 무엇일까요? 1번 호털, 2번 발가락, 3번 목젖. 힌트하면 나와라! 입천장과 코 사이에는 목젖이 있어. 공기 공기 배로 가자. 공기 공기 배로 가자. 공기들 안녕. 목차 안녕. 공기 공기 배로 가자. 이렇게 코에서 들이마신 공기가 폐로 갈 때 목젖을 지나가. 그런데 사람들이 누워서 자게 되면 목젖도 눕게 돼. 공기 공기 배로 가자. 공기 공기 배로 가자. 뭐야? 목젖이 누워 있어서 길이 좁아졌잖아. 지나갈 때 꽤 힘들겠는데? 뭐가 힘들어? 좁긴 해도 지나갈 수 있잖아. 하긴 얘들아 빨리 가자. 해님 산소 부족하시겠다. 맞다 빨리 가자. 배로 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 배로. 목젖이 누워서 공기길이 좁아져도 큰 문제는 없어. 하지만 사람들이 살이 찌면 문제가 생겨. 나도 살이 찐 거지. 게다가 공기가 지나가는 길도 살쪄서 이렇게 아주 좁아져 버렸어. 살이 찐 목젖이 밤이 되어 눕게 되면 공기 공기 공기. 공기들 안녕. 우와! 이거 뭐야? 길이 뭐야? 길이 완전 좁아졌어. 길이 완전 어떡해. 좁아졌어. 해님 산소 필요하실 텐데. 미안해. 미안하면 다야? 좀 비켜봐. 아이 참 안 되는 거 알면서. 할 수 없지 뭐. 얘들아, 그냥 빨리 가자. 그래. 공기길이 좁아도 너무 좁게 되는 거지. 공기들이 이 좁은 길을 빠져나갈 때 공기길이 떨게 되는데 그때 목젖이 제일 많이 떨어. 그때 나오는 소리가 바로 코골이야. 그러니까 정답은 3번 목젖. 목젖에 살이 찌지 않아도 자세를 안 좋게 누우면 목에 있는 공기가 다니는 길이 좁아져서 코골이를 할 수 있대. 그럼 코골이를 하면 병원에 가서 원인을 알아봐야겠네. 그렇지. 오늘의 퀴즈는 여기서 끝. 우리는 빵떡TV를 사랑하는 친구들. 빵떡TV 구독과 좋아요